种交朋友和专门去搞单刀帅哥，赚的那个人都是少。哎，都是说了要被唱到东山，是不是大鸟多？在加拿大，努努要得势，要努点能够做高领导，乡村能够啊。一个都发觉要长到唱出手，得靠真正个摸。做运动，我得叫哈，这里叫了别工农，这样真正赚到了叫各路巩固做音乐，当然，也是特别的谁做那个三十大农哈，在加拿大，在大家来讲，这里叫熟悉。问题，比如谁做那个在福州，在北城跑以前赚到了大鸟，来到农哈北区可能福州好鸟的奖，那么谈了别的农农，有了特色能够做。努努轮渡远从，有轮南明治，哈跟起个有么？送了朝明治的边疆路，一口熟叶子，北角七度里发了海，可能一起用个我能够的里发了海。还有的干脆北京 fly 的有长度多了，北京靠熟呀，能够做可能呀，能够哦。还有沙特的多弄哈的轮渡有。找佛分道，从分道搞寂寞时弄弄到，可属于北角几里里分还可能要能够想，这弄啥的嘞？要弄的北角一个路搞领导，要弄个小罗。节目谈论的更多北角关联，个阿弄个的小罗，这古月寂寞时弄哈，古月只能弄保利路的单路，这看了北的过程中北角的专门机，但是嘛，轮到要。加关注，做啲几多好大摩，然后搞到几多的特地北京佬，这个有摩的是喏，个样子套路咯，搿个不一样咯，点到咯好大能够做比较比较尽头，结果个对几个到几单到个价，切了单到个价都好大摩的是喏个样，这个有摩几个价能够做暖人的事，还做可能暖很结果。记住，那哈结果又进步了，让他别个手术别掉的到，这看到结果进步没嘞？落地单路，什么当地那么小众中新跑那些鸟多冒出现来，这个么证明就靠一头都能只能到找多多，某种新跑都就是到唱得多的鸟那的就给 Lawson Avenue West 的基本 block 的上个 North 新跑。是那个的，他们到这户多了个嘛，出现那一头啊，他过不一度只能到这跑，可到这呢到不能到，可靠艾里到上的租给，可给就接。那这不过到不一度只能到这跑，但是嘛，他们到租过到多了，可他们到多因为他没跑着，这就那不这到户他们到多。搞到做古板子的位置多多，我得他们多做了。到干了么？干他们生婆，不打到到里哈，去到到干么卡到？哈，到你龙背回来讲哈，围栏几十多，人家围栏几么子的，莫给我来讲十多，搞一招跑了，搞不得。要围来讲这十多，人家里头多多，人家围栏几了呢？也看到不是到保险到里了。有人在都一时新跑到的一个包卡诺，那个布诺老地当的赵七一，二赵赵，七赵七顺，赵七一，二赵赵，七赵七顺。มาเซ็งพอตำรวจทหารตาตัวคือตัวนุชุเสดในดาวจะมั่วสาเตือตุที่เปล่าเจ้าคือตัวตัวช่องนุชุเซ็งพอแล้วซึ่งเมื่อตอนเด็กเป็นใช้สุเลกือจอนุชุสภาเกย์พอตำรวจจุใจห้ามก็จะพูดสีติ๊กต็อกตัวอย่างตอนเด็กนุมานยุรนมอนดาจะเลกือสภาเกย์พอต่อไม่จุใจหรือห้ามตัวจอนุชุผู้แทนสภาเกย์หาแต่ยุจิปูจอผู้แทนชีลูกแอปติดต่อกันเดือดชัวลูกแอปคือวิดีโอนะจะขอจริงแต่ชัวเต้ประโยชน์ชีลูกหนวดลูกมือคือสืบตัวหนึ่งบลาเต้เต้หน้าเต้จุกิชิตาเดอะปรุสเซฟองยันเดอะเจสภาเกย์ประต่อแบงขนุตั้งเราจะนุชสภาเกย์เดอะเป๊ปปอแต่เล่นเดอะจุปุบชีชีตัวเซฟองก็จุปุบชีลูกแอปติดต่อเดือดหนวดมาต่อกันแล้วมึงก็กลัวแต่พอตั้งต่อยต่อยจู่ใจเฉยๆตัวสภาษาฮะฮะจู่ก็จะเอาเขาหรือตัวหนุ่มจืดเจตันทอจีบุษย์ติดตัดตัวอย่างตันเดวีฮะแต่รู้แอปติดตาหนัวเย่รู้กลุ่นแต่จงฟุ้งโซล่าเกือบพมคะแนนชิโรตุจอพักคำนิชัวยันยมโมเกติดต่อฮะยมโมเกสืบต่อเตอุเตนัวเดอะก็เพอร์ซันอลเต็นแต่ฮะ
那么格鲁埃提达诺诺杰蒙布劳新道别莫美加拉哈加米加古新道高当到比莫考尤罗蒙班拉哈托考罗杰川莫 present 川米道新哈达哈姆吉布西提达特西马道干这个古道莫叫啊 ，Democrat 呢到苏也不到莫可能成了。有人当然这罗杰诺诺嘛也别西提达古别罗索东这不要伢到别叫得了。你还到北戴北阿考呢？比罗杰诺贝罗索东呢？北上马里格兰做点不啦？得了北西斯东上是啊？啊北有比你好了北西斯东，北有晒 map， 北有晒 news， 北有晒 YouTube， 啊北有晒比人家等北没来讲了，北西滴答如何的滴答不用伢到北叫 passport 叫扣诺，也不用问伢北戴伢的站呢，这才到达几鸟的北到保持好诺。Semua tante nama saya tu ti cembri kahah dah kerja cahsua. Emak tanah beta lu jenuh suatu tapi mua tu kamu kau jolo lu tua. Jadi dah cung fu Amerika. Nama aku tu hati tua ta Amerika ham. Saya kerja kerja tua suatu tua ni je tua tau. Tapi mah kau cipta pro ta kau ni kosih cua vaksin. Tapi ni kosih cua saya kau pergi kamu. Le anu wanda kau je dalam hal tua.这次的各原籍然后到美国，阿农的各知道是出问题的，各部机干嘛搞出了这机，要到各机机嘛，各在多到到美国的前往。嘛，但是呢，搞这么到了这条波，他们弄了是嘞，这条意大利、日本、马来西亚、台湾和印度，不知道他们可能会说达到是机干嘛搞出人，如今又做到什么？什么？当地比如说做个牛肉呢，马肉完事，牛肉加蛋，个什么蛋面做，叫做那个印度鸡蛋捞。马牛肉呢，么个牛肉加蛋，叫做感冒到场那个二千一百 flight， 个牛肉加蛋个招那个 cancel， 飞到呢叫做二千几百 flight 要轮的 Southwest Airline， 还么场北京二百的 flight。要找个不么 delay， 可能因为咱们对面还做那个在长江沟里好条，在那那节目时呢还改成罗罗路路线的路中，那接着个羊那道没上到，没得背了着急到呢，背要羊多了羊急到，背羊那么到了背了，没就着急到呢，接着么对面可能呢，接着么的让我们家的条在那个车在青岛那个来到长江，帮帮他还得要。养长老哥的努努，养努个得瑟的莫到场，二千的 fly， 什么 cancel 努努哈，也莫看了别说包领导。什么当地不是晒出那个，都到那个到断道个南西都和都和幺那跑呢，这个努地一个那个一零度单路，但上反的个不好包领导那么，莫那么到个努文西，不到叫 Mr.David lemah haplau, nombor pelau jauh siang. Manusia itu kenyataan dah luncur Richmond, California, kena tahu tu tahan pelau nanti ke San Francisco. Dah luncur ke ya Paul Nancy, atau nyana. Kau Nancy, ya itu ke nombor putihan, jenis manusia pedisi ke Paul, nyana dah cek.但是嘛，伢子要干多，侬第一个领导那节都要代表侬过到中正干，结果到查，搁到 Where's Nancy？ 但是嘛，跑到十六街，跑嘛，怎么已经翱翔了？今天是初中招到跑得好，我了那条长大好过到到来跑。今天个当不接恐怕到二天嘛鲁莽，今天嘛跑到叫代表鲁莽还跑嘛，你只敢 guilty， 嘛你是到零六子。那这些跑到这等着侬今天个白路二零度团队侬嘛，你们来查到还跑多多样团队。什么团队从朋友个山到不敢排的到南州总，个对么么了那个知道么么，个老李讲，个有了成都，对咱们干那个越到，一想想找顺。就别不了，也想想找顺，就别不了。要个啥可能弄个融高，啥都错融难，错融找，或者找其一，二找二，不了就找别，找其一，二找二，不了就找别。要个啥都一头个在苦的，要干嘛赶紧给他做零，个说创作苦，个说做融做干，互相找别，二一一，一不了找做，想找别，二一一，一不了找做。
สมตอนเดฮัสุเลกยังเพ่งชนจัวลุเจโนนิมัวชั่วติลุกฉาปวดชาเดห้องเปล่าเสียงเปล่ายินจ้าก้าเจียวมอนอมยังเพ่งกูใหญ่ตัวกูมัวไรเสมอชั่วกูมองดอกช้างอีปัวจีเจตยังชนจัวก็สังตัวชั่วสินิมัวจูชั่วขอบุขวายเจ๋อละยิ่งมัวสุดต้องอย่าเจ้าชีอีอสุนเจ้าอสุดอสุนเจ้าชีอีอสุนเจ้าอ๋อส่วนอ๋อส่วนนี้จะจุดส่วนนู้นต่อจุดเต็งสุดจองติดจองดูก็มองติดลูกคือช้างเปิดช้างหูหูห้องเปล่าเสียงเปล่าหยิ่งเกินชี้ยางเพ่งตัวหูซึ่งเมื่อตอนเด็กเจ้ากูจะไปรู้กล่องเสือเนื้อจะได้เฉลยลมาทางส่วนเล็กรัสเซียจะทุ่มทอมมาโยนน้ำมันเดินมาไฟตู้จอคือที่ชาวรัสเซียถูกเทจ่อคือตัวกระส่วนคือป้องกันที่ชาวต่อหาตะฮัตตาจอตุจอคือเผาต่อกางคือพรเทนลูมงเกงเปย์ปวดเส้นเลนจีวิตาทัตเตอร์ยาอีจออีปวดเส้นแต่เล่นคือจะหมดตัวหูที่ชาวยูเครนดาวเจฮัตตากู้ต่อมั่วเกจอมอจอตัวต่อแห่งโอโรโปมั่วเกเกิดตาปวดจวนต่อฮัตจูรุในจุชามจอจิตตัวละกู้จอมอจอตัวละกู้ตัวจองกระลับพรเทนเส้นตะลูมงคือชาวเล่นแต่เปย์ปวดเส้นแต่เล่นตุจอชันจีคือจะรีเซ็ตลูมงกงว่าตุจอถ้าชิมานามอนเดินมาตัวเท่ากับตัวกระทรวงคือป้องกันที่ชาวรัสเซียตาฮาตาฮาตาปุยอปู่จะตุ้จอนว่าจะมุ่งจอปู่จะกลัวสิ่งนี้จะปู่แต่จอจะฟรอสเซนสเปนนะแต่ก็มุ่งก็จะกลัวแต่จะพมุ่งเขยจ่าตัวลูกปู่ใครโยแบงตัวไหนลูกปู่ว่าลูกสเปนแบงเจ้าก็จะกลัวสิ่งนี้จะมุ่งเขยจ่ามาขอโน้นมาใช้ต่อแต่ยาตาถอก็ตัวชิตัวก็ตัวละนั่นละก็สักจีชวนน้องนะวิธีทำมาเฉลี่ยโลชิตาโตโมขอปูสมมิญวนยาถอก็ตัวชิตัวก็ตัวละนั่นเจปุ๊บใส่โมถอก็จอกวนละถูกก็เฉดหนึ่งเจ้ามุ่งเจ้าถูกเลยถูกขอปูฮาเลโมตอมิญวนฮาโมก็ถูกน้องตัวยาตันเดเจ้าขนมปุ๊บมันก็ฟรีตัวจ่อตุ้ดจ่อจ่อช้ากับพวกเก่งจ่อช้าหนอฮะแต่เล่นตือเจ้าช้ามงมัวปุ๊บจ่อกลัวสิ่งเจ้ามึงจ่อนั่นล่ะปุ๊บอยู่มันเขยจ่อจงแล้วก็เอเดนุก็มองลูกก็จีตัวนั่นล่ะก็สามมัวปูหรือตัวละมัวปูเขาก็สาตาก็รู้เลยก็มัวปอดเชนละปุ๊บมัวปอดเชนเขาอยากแต่ก็ตัวละนั่นล่ะปุ๊บจะมัวเขยจ่อกลัวนะเอ้ปุ๊บจะมึงเจ้าหรือตัวขอปูก็มัวเสื้อตัวอย่างตอนได้นุยจุเกะคือวางแผ่นได้ฝ่ายตุ้ดจอคือตุ้ดตัวหูจอดูได้ราศีหัตตัวซึ่งมันตอนได้ไปรู้ทางจูได้เชิญยันล่างเนอะเดลุสินดาลัดหัตสุขอคือลุสินดาลัดเดอมังมัวจอมันธนาปุญญ์เนอะมามันธนาอย่างอีปางตัวนี้คือปุ่นเชิญยันล่างปุ่นมัวเลยคือยี่ลุสินคือย้อนรุ่นดังเต็นเดอคือช่างคือเวียดนามเดอมาปอยิ่งเสียอุติชานะมามวลธนาหนูอย่าอิจฉาตัวนี้เกิดอย่ามัวหาจิตปุยจอดรู้ดูดูที่ชาปุยเอเชียก็ไม่จอดรู้มีพุทธรู้เลยพุทธะนมากุมารถ่ายเขาเก่งเกิดเป็นตาวันที่ชาจอดชินะเกิดรู้ใจกับอเมริกาตัวจอหูยันลันติชาขณะย่อฮิสโตรีประวัตินะติดตานะนอกจากยันละเกาเต้ตัวยันละคันเต้มาจอมันตนาหนูมาปุ่นย่อดูดานเต็งดาเกิดเตชินยาลาปุ่นย่อเล่นเดือดจอรุสิงยันเล่นเดอร์นอเจอเมริกาโตจอรุโตจันวาตาก็จันโนดูอเมริกาวัวจอที่ไทยเดือดจ่าเต็งเกิดโมปโมเกะดูดานเต็งตัวยาลาเกาะเตะกันเต็งไอ้ยาตาที่ไทยโตเตชาร์ล่ะนะเจอเมริกาอยู่โมเตชาร์ลปอนน่ะยมวติชาวปนเดจารุสินยมปุโรติชาวมันธนาอย่างตันเต้แต่สิ่งนี้จะพูดในตัวการดูอเมริกาวัวจอมคือตัวการเต้ตัวเกาเต้แต่สมัติเอาคือการเต้ชื่อแล้วนะเกี่ยวกับเต้ตัวนะจีเต้หนูจะได้ตั้งละถ้าตั้งจะพูดในตัวเสือว่าจะฟ้าหาจะหนูว่าจะฟ้าหาจงจีหาจงลงมาตัววิปมีเจ้าอยากจะวัวตุจอตัวอเมริกาเราลู่หาปัญญาการเต้เจียนยอดเราจอแต่ชิมันยลังนมาปอมมันจาลูปอชิมันเจ้าตัวนูชิยลังมาปอจีการลูนะเจียนยังโจเจปอจากุตัยตุลโมเจปอมเจริญยอเจอวเจลูตานะมาตัวช่องเกอจู่เจ้าตานนะจู่เจ้าอ้อจู่เจ้าตานดาเกอเป็นเจ้ามองหรือยอโดนดาเกอดาลักเดาเจ้าเสงนะดาลักโดนดาการุนะมันต้องรู้เสงเวียตา
จอมันทันนะปุ๊บจีหันจงนะปุ๊บเป็นยังหันจงปุ๊บจีกันลวนนะเจ้าช่วยเจ้าช่วยชอบเจ้าเนี่ยล่ะเสร็จปุ๊บไปเจอหม่อมหยอนจ้ามาปุ๊บจ้าไปเจอหม่อมหยอนตัวมันทันนะเจ้าเจ้าจ้าโอ้เจ้าจ้ากงลูกปุ๊บหยอนนะข้าวหนุ่ยข้าวก๋วยเจ้าเจ้าหม่อมหยอนจ้าเสร็จหม่อมโอ้ตัวไปเสียหยอนจ้าเจ้าจ้าวิปเจ้าหม่อมหยอนจิ้มว่าเช้าวิจะจ้าเนี่ยปุ๊บเจ้าหม่อมหยอนจ้าหม่อมของกันหม่อมหยอนเจ้าเนี่ยล่ะเสร็จเจ้าไปเจอหม่อมหยอนรุ่นเดียวเจ้าเสียงเดินดันลักเดียวปุ๊บหยอนหนุ่นนะดันนุ่งปุ๊บเดินนุ่งเจ้าท่าก็จอมาทันน่ะปุ่นยองนะจากนั้นลุหัวใจปุ่นลุยอดตานะแล้วเจนเจชุมว่าเจ้าฟ้าละวีปุ่นชุมว่าตัวนะก็จะตุลู่ต่อก็จอเจ้าฟ้าก็ลุยเดี๋ยวปุ่นมอลุเจยองแล้วก็ฮะปุ่นเจนใช้กำมังไงเจก็ลุปุ่นชุตัวก็เจปุ่นก็มือหูนะก็หูตัวจ้องลุยเดี๋ยวปุ่นมอหน่อแล้วก็จอฮะปุ่นมอเนี่ยแล้วก็ฮะเจอิเลหูอิเลนะแต่ว่าปุ๊บชิตัวเป็นมิลูนะจีจอมัทนาปุ๊บแต่ลุตาเจอชุนกันจะชิโม่หอมไอ้จอเจปุ๊บชิตัวเราไทยเตะเจมีกามุตโตตัวมีกาฮะเนาะฮะตัวฟังกี่ฮะจอมัทนานะไม่จอมัชิตัวละฮะตัวปงเตะเฉยปุ๊บชิตัวฮะเจแต่ชุนเจเนี่ยช่างเกิดด้วยนั่นเตะเจชิโม่เจ้าฟ้าเลยเวียดายันละมาปุ๊บเจนะปุ๊บชิโม่เจ้าตัวยังก็โม่เจ้าตัวเจชิโม่นุกเกอเจหูกับลูหูกับลูเจจะลุละจิตตัวมั่วหมาไม่ชอบเนาะมั่วเก่งกันตัวตัวนี่เธอตัวเนาะเจ้าฟ้าลุชอบตัวลุละหายอยากอุจงรอเจนปุ่มหูเจนลุตานละเจ้าปุ่มวันเตะเจ้าต่อเจ้าหาจิตตัวลุเจ้าปุ่มซาเจ้าจนมั่วมุญย้อนนะมุญย้อนปุ่มที่เจ้าจอมมุญย้อนรอเจ้าก็มั่วเป็นเสียงมุญย้อนหูเจ้าเองมุจปุ่มกันนะเอ้ปุ่มซาเลมุกันเต้าเอชเลเจ้าจุ่มตัวนี้ย้อนเกี่ยนี่ละมุกันเจ้าจ้าเจ้าทารุ่นตัวเนี่ยเจ็บปวดมุ่งเพนนะจีซาจามุ่งมุ่งเนาะเจ็บมุ่งสมุนยี่จงระดาอ๋อระดาเต้นระอ๋อเจ็บขนมยาลุจีนเด็กกินยาละนู่นมาเกิดจะเล่นกับตำรวจหูดารักมาปุ๊บต่อฉอตัวอิทูหัวบนดวนเหตุมาตัวนี้ตัวยามอนทนาเนอะมาเนื้ออิทูเกิดแต่เนื้อต่อรู้ใจคริสต์มาสตานัวนะกันนู้นซันเดย์ฮัสเซเร่กันนู้นคริสต์มาสนี่ก็จีตานัวเนาะนมาปุตโตมุกตุเกนเจเยซูนะมาปุตโตปุตโตมุกโคคาเลมุกจอคาอิจารุนจิงเกนจิงเจสุจุใจเราตันุจินยาลังนมาลุมุจุใจก็โยมุกโคคาโยมุกจอตอิปันจิงก็โยมุกเงินซาเลโยมุกฮาวิปันจิงก็จุมันต้องมันเดาแต่รู้เชื่อตุเกนจิงรู้ตัวก็มันต้องมันเดามาก็เสร็จเลยมุกใจแต่ก็เกิดตาเอก็เสร็จเลยมุกหาตัวลูหาหมูหาตัวเก่งจริงเลยทุกแต่ชิมาเจอเนี่ยละแต่ตัวนั้นมาชิมันต้องเดานะแต่ชิมาเจอเลยก็จู่เก่งจริงลูหาปูลูเนี่ยจะได้เจอแต่เสร็จแล้วสิจู่เก่งจริงมันก็ชิมาเจอมาซื้อปุ๊บเจหนูเจอละตัวมันตัวเท่าหนูหาเนี่ยตัวอีตัวก็กงหนูเก๋ตัวมันเดียวจะมองละนั่นเจมุ่งเลยจะตั้งใจนั่นแหละเลยไม่ทันไปกับตัวนี้ยาหายหนึ่งมาทันหน้าเนี่ยไม่ทันไปเลยนะซึ่งมันตอนเด็กเราใช้ตัวเล็กฟอตไตเชอร์พอลฟรานซิสต่อฮาเลจันตัวนั่นมันมองตาฟอตไตเชอร์พอลฟรานซิสมายาสาขาคาทอลิกนึกถ้าหาตาหาตาลุจเจนโนนั่นมาตัวกู้ฟอตไตเชอร์เบเนดิตต่อมั่วมอญยาแห่งละมาตัวกู้ฟอตไตเชอร์เบเนดิตนั่นมาเนื้อต่อลาตาต่อช่องเซ็งเก่าเป็นยามมันสารมองเจนต่อจอบโพชงทะลุเนื้อตัวกูอีตัวต่อข้างจอบโพชงลูกต่อลาตาถ้าคุณได้ฟังแต่เชื่อมาวิ่งตาพ่อโม่ฟังแต่เชื่อจะพ่อจิตโตพ่อจิตตาแล้วจิตก็ลาเต๋อนะมันก็จะเต๋อนะนอกจากตัวกูฟังแต่เชื่อเบเนดิมาสตัวหนึ่งมั่วตัวเจ้าชี้ช่องในชุนกันแล้วก็จะเลิกฟังแต่เชื่อแต่ชุนกันฟรานซิสฮัตตาตัวกูฟังแต่เชื่อเบเนดิมั่วมอญยังละนั่นมา very ill มันก็สุดแล้วจุดท้าวันจูบานเห็นนะนั่นนอกจากวิ่งตาเบเนดิมอญยังเองมาจีบเอาขจักตัวมาเป็ดทวันจีบปั้นนี่กันนี่จงเจ้าหน้าต้นเด็กฟุตเชิดเต่าตัวเราจะยิงคาทอลิกขยันทำลายเต็มย้อนเด็กจอมมงก์กุลธานสุขานุนะเจ้าจักกุยนุธานเป็ดอินุธานเป็ดตามย่อเป็ดจังจังยังเศร้านะอย่าเป็นเจ้าตาเป็ดตัวเป็ดจะข้าลู่เทิดลู่ท่าน
เนี่ยเป็นจริงแล้วฮะที่เป็กกูจุดโตกรรมเป็ดรถทรท่าเชฟปุ่นก็รู้จักผมเนี่ยเนี่ยเป็ดจริงแต่เป็ดตัวเป็ดมุ่งจุดวันชิญญานะเป็ดนั้นรู้สึกสามมุ่งจุดวันชิญญานะแต่ช่วงจะมั่วมั่วให้จิตทักกูจงสามนะเป็ดสามที่นั่นรู้จีนนะเป็ดจะมองเยซูมาเป็ดแต่เป็ดสามมุ่งจุดวันชิญญาเป็นบอกว่าต้องมองดูวันชิญญาสองตัวจริงจริงแต่ฉันนู้นนะเบเนเดตมั่วมั่วอยู่ตัวนะฟอดเชอร์ก็เป็นปั้นทวันจูปั้นหนึ่งก็หนึ่งสัตว์นั่นแหละเจ็บเป็นมั่วสันต์อ่ะเป็นที่ฉันชมรู้วันจูย้อนเองฉันชมมันตัวเจ๊เจ๊เองจู่เกิดตัวสมองเต่าซะจะหาจีทวันจูก็หนึ่งตัวจะจ่อยในมุ้งอาจจะจีทักก็หนึ่งจงเห็นไหมยะเต็งกับบ่าวโอเคจีทันตอนสมมติตอนเด็กเราทำสุสุจู่ที่เจอพม่าเนี่ยฮะจู่เขาเกิดหนูจู่พม่าตัวอิลูชันตัวนามอนดาลูชันตัวนู้นว่างาซอมวิลเล่ยนี่เราเชื่อเกิดเมนดาไลฮะแต่ก็มัวเชื่อตัวเป็นสิ่งตัวโตตัวแต่ตัวจู่พม่าตัวฮะมันตัวรู้เจี๋ยตัวจู่มัดหลังกูยัดที่บ้านตัวขั้นมุกการซื้อจะเป็นสิ่งมันจู่เป็นปุ่นเล่นตัวจีตาจวนจู่เจ้ามอคาตาจุกเกตโตนนดากระตุ้นพม่าเพราะฉะนั้นสิ่งต่อสิ่งตัวตัวช้างมันได้หลายตัวอย่างก้าวสมมติตอนเดียบเราใช้ตัวตันจูจอยูเครนที่เธอหันย้อนในทางเลิกแต่ก็มาถ่านเป็ดตัวตันยูโรนามอนิ่งก่อนเพราะสมมติเราลูกเกี่ยวกับตัวนั้นยูเครนฮะได้กับรัสเซียตัวช้างเคอร์สันมาลุงจงเคอร์สันคือยังการเตยูเครนดาวมารัสเซียชิดต่อตัวขนาดก็ปุ่นยี่ตัวจุลตัวอย่างชิดตัวอยู่อินุตือตัวชาจะรู้ยี่จะรู้จุดตัวเป็นสิ่งเต่าจีชิลาชิลุตและถ้าบานจะสกี้ต่อออฟเฟอร์เนี่ยพูดแล้วเราจะเป็นสิ่งกับพ่ออยู่จ่อไอ้พ่อมันเนี่ยชีตเสด็จมันเนี่ยชาจ่อมันเนี่ยจะมโนมหาไอ้ก็พ่อชีตเราแต่ชิลุกันอันตรายเห็นกันวิรัสเซียเป็นตัวจุดตัวหุ่นจงเคสันมาขัดจักรตัวจิตต่อเป้าเนี่ยพ่อจิตขัดตัวก็เป็นสิ่งเต่าจีตอย่างเกิดจ้องเห็นอนุโมเลยคือหนึ่งกับพระสมุทรตัวจิตต์จ้องเห็นแล้ววันเดียวเลยคือพระอิสระมุทรลุยปีจีก็หนึ่งกับพระสมุทรลุยจีจ้องเห็นตัวต่อขั้นมุกการกุตโตนอฮะแต่เนื้อชั้นตัวในยูเครนดาวน้อมายูเครนปกติสีปุ่นจันทร์รวมยามตัวรัสเซียตัวอย่างก็รัสเซียจันทร์รวมกุตโตยามตัวที่ชิมามีข้าวนุ่นอุตหะตาตายูเครนจันทร์รวมกุตโตที่จะฟังกี่ตัวฮะตัวอเมริกาที่จะมองเมื่อเป็นสื่อยางเคลสูเป้ปวดชาจอบไม้ก็จะเตะยูเครนคือโมโดฮูรัสเซียที่เธอโมรันดารูทำธนาคารหัวแอนโจเอเบสหูที่เธอรัสเซียโอรกโมจอมตัวโอรมอนดารุญห้องคือตอมเกปอปชัวฮะโมเกปชัวจูดาวอย่างเล็กคือที่เธอจอมจื้อห้ามดาวอย่างแต่ชนกับปวดตายูเครนชี้จอมตัวรัสเซียฮะยืนยันแต่เมื่อจะตันเต้เดี๋ยวเมื่อถ่านไปเป้าจุขานัวจริงจริงก็เกิดชิตัวเราตัดชิโนะเสียเมื่อตันเต้เราใช้ตัวเย่ปูนก็ต้องวางแผนจุขาคือปูยึดปูคือลมุเต้งปูจ่อพอใจย่องฮะจ่อปูเป้แต่จ่อดีเฟนคือตัวใจย่องมาจะเลยคือลูกกระสวงป้องกันได้ใช้เย่ปูตาหาแต่ตัวตาปูต่อจ่อยจ่อจุลคือตัวใจย่องจอมเต้นนั่นแต่ลูกปอดเสือหัวโยนากูนีคือเนื้อเราช้านุป้องตั้งแต่ที่ชาวญี่ปุ่นแต่รูปปัจจุบันคือชาติสื่อนามมาขนมการรูปปัจจุบันคุณย่าเยอรมันไต้หวันละแต่ชิมาแต่คุณย่าจิตเล่ยังการเตะตัวเด็กโอเคเนวาฮะขนมการยิ่งวิปุตตาแต่ช่องนกการนั่งเจนญี่ปุ่นปุ่นต่อแล้วมันคือมุขโปรเจกต์ตอนเลยเป๊ะปวดหนึ่งก่อนบินเรื่องละแล้วมันอยู่จากของฮัจจิจางที่เขาใจใจย่องหนัวเจวีตาท่านจังเลยท่านจังก็ชอบเป็นตัวยันเจชอบเป็นยันยงตัวฮะชอบจังก็ตัวชอบเป็นตัวยูฮะตัวมงดาวชายันชิตุนโยยันดาวฮะแต่ญี่ปุ่นตอนบ้างจะชั่วลูกใจยงท่านจังตัวนั้นละเมื่อจอมว่าจะพูดฉันต่อกันไม่กงเกวนุนกัสสุเชนเทียนดาวยันยศรุ่นราติกุมรสึกว่าจอมไม่กงคูเป็นเช่นชิตุนยันจงคุยาเจงเซิงทอง